am I that you are mindful of me, that you hear me when I call? Is it true that you are thinking of me, how you love me? It's amazing. ప్రైజ్ ద లార్డ్. ప్రభు యేసు క్రీస్తు వారి యొక్క పరిశుద్ధమైన శ్రేష్టమైన నామంలో మీ అందరికి మరొకసారి శుభములు తెలియజేస్తున్నాం. గాడ్ హెస్ గివెన్ అస్ వన్ మోర్ వీక్. ఇట్స్ అ బిగ్ బ్లెస్సింగ్ టు బి అలైవ్ ఇన్ దిస్ వరల్డ్ బికాజ్ ఇట్స్ ఓన్లీ ద అలైవ్ హూ కెన్ ప్రైజ్ అండ్ వర్షిప్ గాడ్. ఆమెన్. హల్లెలూయా. గనక ఈ యొక్క బైబిల్ స్టడీ కూడికకు మిమ్మల్ని అందరినీ ప్రేమపూర్వకంగా మరొకసారి ఆహ్వానిస్తున్నాం. అండ్ గాడ్ హెస్ బీన్ టాకింగ్ టు ఆల్ ఆఫ్ అస్ ఆల్ త్రూ దిస్ మంత్స్ ఇజ్ంట్ ఇట్ నౌ ఇట్ హెస్ బీన్ అ లాక్డౌన్ పీరియడ్ బట్ స్టిల్ గాడ్ హెస్ యూస్డ్ హిస్ సర్వెంట్ టు స్పీక్ ద హెవెన్లీ వర్డ్ విత్ ఆల్ ఆఫ్ అస్ ఆమెన్. వి బిలీవ్ దట్ ఆల్ ఆఫ్ యూ ఆర్ బ్లెస్డ్ అండ్ టచ్డ్ బై ద వర్డ్. And if you are really touched and if you really feel that you have to share this with somebody, please don't hesitate, because we love to rejoice along with all of you when you share your testimony or just pass a comment on the comment section through this YouTube channel. Hallelujah. What a great God we serve. Let's all bow down our heads and let's commit the service to the Lord. Heavenly loving Father, Lord, we thank you for this beautiful evening. Thank you, God, that you have opened new doors to take your word to this world, God, Lord. We know that you are reaching to the unreached through this media channel, God. Thank you, God, that you have given wisdom to somebody at some point of time to start the social media. And that media is being used today to spread the message of thy kingdom. And we give you glory for that, God, Lord. Master Lord, even as people start watching this service, God, even as they start praising and worshiping you, even as they start listening to thy word, God, Lord, I pray, let your mighty touch come upon them. God, more than anything else, people need thy love and comfort, God. As they see people falling sick, listening to the news of people dying here and there, oh Lord, comfort each and every person who is watching this telecast right now, oh Lord. We give you glory, power and honor. We know that you will use your servant to deliver thy word, God. Deliver your word, God, from heavens straight into the hearts of everybody who is watching this telecast. Let your word comfort them, touch them, give them hope. Heal their bodies, heal their spirits, God. Restore their families, restore their broken relationships, restore the relationship that people broke with you, God. Let them come back to the kingdom. Bring back people to your kingdom, God. What a wonderful God you are, and we thank you for this, God. We give you all the glory, power and honor. In Jesus' mighty name I pray, amen and amen. Hallelujah. Let's sing beautiful songs and let's praise his living name. Andra matha kuda kalisi aina namani stutidam. Ninnu kaapadu vaadu konukadu nidripodu ana paadanu paadadam. Hallelujah. We love you, Lord. You're such a loving God, and we thank you.
కాపాడువాడు కొనుకడు నిదురపోడు, నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు. ఆయనే నా యేసయ్య, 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 ఆయనే నా యేసయ్య. నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు, నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు. అలాగే చప్పట్లు కొడతా ఆయన నామాన్ని గణపరుద్దాం. ఏ అపాయము రానే రాదు, నీ పాదములకు రాయి తగలదు. ఏ అపాయము రానే రాదు, నీ పాదములకు రాయి తగలదు. దేవదూతలు నిన్ను కాచును కాపాడును, దేవదూతలు నిన్ను కాచును కాపాడును. నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు, నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు. ఆమేన్. అలాగే చెవులు కొడతా ఆయన నామాన్ని గణపరుద్దాం. వి థ్యాంక్ యూ లార్డ్. నడచినను గాఢాంధకారపు లోయలో నేనున్నా, పాక లోయలో నేనడచినను గాఢాంధకారపు లోయలో నేనున్నా. నీ దుడ్డు కర్రయు నిన్ను కాచును కాపాడును, నీ దుడ్డు కర్ర రయు నన్ను కాచును కాపాడును. నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు, నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు. అలాగే చెప్పటి కొత్త ఆయన నామాన్ని గణపరుద్దాం. మనం స్థుతిస్తూ ఉండగా ఆయన సన్నిధి మనల్ని తాకుతూ ఉంది. ఆయన గొప్ప కార్యాన్ని మన జీవితాలు చేస్తున్నాడని నమ్ముదాం. కొదమ సింహమై నా ప్రభువు మేఘాల మీద ఏతెంచు వరకు, కొదమ సింహమై నా ప్రభువు మేఘాల మీద ఏతెంచు వరకు. వాక్యమే నన్ను కాచును కాపాడును, వాక్యమే నన్ను కాచును కాపాడును. నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు, నిన్ను కాపాడువాడు కొనుకడు నిదురపోడు. ఆయనే నా యేసయ్య, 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 ఆయనే నా యేసయ్య. హల్లెలూయా. కనురెప్పవలే మనలను కాచి కాపాడువాడు యేసుప్రభువారు మాత్రమే. కనుక దావీదు రాసినటువంటి కీర్తనలను మనం ప్రతిరోజు ధ్యానం చేద్దాం. ఎందుకంటే దావీదు అరణ్యంలో ఉన్నప్పుడు ఆ యొక్క సౌలు ద్వారా అతను తరిమివేయబడుతున్నప్పుడు
అంటే ఎంతో కష్టాలు కూడా అతను వెళ్ళాడు, ఆ సమయంలో అద్భుతమైన కీర్తనలు రాశాడు. నా ఆల్ దోస్ సామ్స్ విల్ గివ్ అస్ కంఫర్ట్ అండ్ గివ్ అస్ హోప్ టుడే. హల్లెలూయా. కనుక 63వ కీర్తనలో ఉన్నటువంటి కీర్తన పాట ఇది. ఈ పాటను పాడి ఆయన నామాన్ని స్తుతిద్దాం. మొట్టమొదటిసారి అంటే స్తుతి ఆరాధన అంటే ఒక సోల్, ఒక సోలో లాంటి పాట ద్వారా దేవుని స్తుతిస్తున్నాం. ఈ పాట వచ్చిన వారందరూ కూడా మాతో కలిసి ఆయన స్తుతిద్దామా. దేవా నా దేవా
నా సర్వం నా సమస్తము నీకు అర్పిస్తున్నాను. ఉత్సహించు పెదవులతో నీ నామ గానం నేను చేస్తున్నాను. ఇన్స్పైర్డ్ ఆఫ్ ఆల్ దీస్ థింగ్స్, ఇన్స్పైర్డ్ ఆఫ్ ఆల్ ద రాంగ్ న్యూస్ అండ్ బ్యాడ్ న్యూస్, బ్రేకింగ్ న్యూస్ దట్ ఆల్ ఆఫ్ అస్ ఆర్ లిస్నింగ్ టు, ఇట్స్ ఓన్లీ ద గాడ్ హూ కెన్ గివ్ అస్ అ గుడ్ న్యూస్. And that good news is right there in the scriptures. Now, as we turn the pages, the Rhema word will start speaking directly to us. Our Rhema vakyam eppudaithe manloniki vastundo, Atma Devudu matladatado, that is a wonder. That itself is a comfort. Ee sayankalam ayana stutudam. స్తుతించాం ఇంతవరకు, ఆయన ఆరాధిద్దాం. మన చేతులు పైకెత్తి, అయ్యా యు ఆర్ అ లవ్లీ గాడ్ అండ్ వి వర్షిప్ యు లార్డ్, థ్యాంక్ యూ, థ్యాంక్ యూ అబ్బా, నన్రి, స్తోత్రం అయ్యా. Hallelujah, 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 for the Lord God Almighty reigns. Hallelujah, hallelujah, holy, the land, you are holy, holy are you Lord God Almighty, worthy is the land, worthy is the land, amen. Something that is worship. Oh, we love you, Lord. Hallelujah, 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 hallelujah. Hallelujah,
Hallelujah. For the Lord God Almighty reigns. Hallelujah. Hallelujah. For a God, God Almighty reigns. The Lamb. Amen. The Lamb which was slain on the cross for you and for me is worthy of our praise and of our worship. Let's rejoice in the presence of God this evening. Thank you, Lord. Thank you, Jesus, for this wonderful evening of praise and worship. As we about to listen to your word, heal and anoint us, O God. Touch our ears and touch our hearts so that we can receive your word in openness. And as we receive, let it be a blessing to all of us. We give you all the glory, power and honor in Jesus' name. Amen. Amen. Hallelujah. Amen. Hallelujah. We welcome you in the name of our Lord and Savior Jesus Christ. మన ప్రభు రక్షకుడైన యేసుక్రీస్తు నామములో మీకు స్వాగతం పలుకుతూ ఉన్నామండి. Amen. Amen. How my dear church? నా ప్రియమైన సంఘమా. How are you doing? మీరు బాగున్నారా? Brother and sister. నా ప్రియ సోదరి సోదరుడా. Good evening to everyone. మీ అందరికీ కూడా సాయంకాల వేళ శుభాకాంక్షలు తెలియజేస్తున్నాను. Praise the Lord. God is so good to us. దేవుడు ఎంతో మంచివాడుగా ఉన్నాడండి. Amen. Amen. Once again. మరి ఒకసారి. With praise and worship. దేవుని స్తుతించి ఆరాధించగలిగాం. The Lord's presence has filled your home. ప్రభు సన్నిధి మీ గృహములు నింపి ఉన్నదని నమ్ముతూ ఉన్నాను. Amen. Amen. Praise the Lord. Be at always joy in the Lord. అన్ని సమయములందు ప్రభు నందు ఆనందించుడి. ఆమేన్. ఆమేన్. Always be happy. అన్ని సమయములందు ఆనందించండి. Praise God. Praise the Lord. So because God is in control. ఎందుకంటే దేవుడు జరుగుతున్న సమస్తాన్ని తన ఆధీనంలో ఉంచుకున్నాడు కాబట్టి. Praise God. Praise the Lord. Amen. Amen. And we are meditating our Bible study. బైబిల్ స్టడీలో మనం ధ్యానం చేస్తూ వస్తున్నాం. So once again please come and sit down. దయచేసి మరొకసారి కుటుంబంగా వచ్చి కూర్చోండి. Let us meditate the word of God. దేవుని వాక్యాన్ని కొద్ది నిమిషాలు మనం ధ్యానం చేయబోతున్నాం. Don't move here and there. ఇటు అటు తిరగకండి వాక్యం చదువుతూ జరుగుతున్నప్పుడు. Let us learn something today. ఏదైనా మీరు నేర్చుకోవాలి దేవుని వాక్యమును. And bring your Bibles and your books. మీ బైబిల్ గ్రంథాలు పుస్తకాలు తీసుకొని కూర్చోండి. Sit down. దయచేసి కూర్చోండి. ఆమేన్. హల్లెలూయా. హల్లెలూయా. వెల్ మంచిదండి. ఓపెన్ యువర్ బైబిల్స్ టు ది బుక్ ఆఫ్ యాక్ట్స్ చాప్టర్ 7 వర్స్ 10. అపొస్తల కార్యములు 7వ అధ్యాయము 10వ వచనాన్ని అందరం కలిసి చదవమండి. రీడ్ టుగెదర్. అందరం కలిసి చదవమండి. యాక్ట్స్ చాప్టర్ 7 అపొస్తల కార్యములు 7వ అధ్యాయము వర్స్ 10 10వ వచనము. లెట్స్ రీడ్ రైట్ చదవమండి. అండ్ రెస్క్యూడ్ దయను జ్ఞానమును ఐగుప్తు రాజైన ఫరో ఎదుట. హి గేవ్ హిమ్ ఫేవర్ అండ్ విజ్డమ్ ఇన్ ద సైట్ ఆఫ్ ఫరో. తన ఇంటికి అంతటికి అతన్ని అధిపతిగాని గవర్నర్ ఓవర్ ఈజిప్ట్ అండ్ ఓవర్ హిస్ హోల్ హౌస్ హోల్డ్. ఆమేన్. లెట్స్ ప్రే. ప్రార్థన చేద్దాం. ఫాదర్ వి థాంక్ యు దిస్ ఈవినింగ్. తండ్రి సాయంకాల వేళ మీకు కృతజ్ఞతలు చెల్లిస్తున్నాం. అనాయింట్ us. మమ్మల్ని అభిషేకించండి నాయన. అనాయింట్ మీ లార్డ్. నన్ను అభిషేకించండి ప్రభు. పుట్ యువర్ వర్డ్స్ ఆన్ మై లిప్స్. మీ మాటలు నా పెదవుల మీద ఉంచండి నాయన. వి బైండ్ ఎవరీ స్పిరిట్. ప్రతి ఆత్మలను బంధిస్తూ ఉన్నాం. ఆల్ ది వర్క్స్ ఆఫ్ మెన్. మనుషుల పనులన్నిటిని బంధిస్తూ ఉన్నాం. లెట్ దిస్ వర్డ్స్ టచ్ ది పీపుల్. ఈ మాటలు ప్రజలను తాకును గాక. హీల్ దెం. వారిని స్వస్థపరచండి ప్రభువా. లెట్ ది అనాయింటింగ్ కమ్ అపాన్ దెం. అభిషేకం వీరందరి మీదకి వచ్చును గాక. లెట్ దిస్ స్ట్రెంథెన్ దెం. ఈ అభిషేకం వారిని బలపరచును గాక. గివ్ దెం హీలింగ్. వారికి స్వస్థత కలుగును గాక. ఎంకరేజ్ దెం. ప్రోత్సాహం కలుగును గాక. గివ్ దెం హోప్. నిరీక్షణ కలుగును గాక. లెట్ దెం లెర్న్ సంథింగ్ దిస్ ఈవెనింగ్. ప్రభువా ఈ సాయంకాల వేళ మీ యొద్ద నుంచి వీరు నేర్చుకోవాలి నాయన. లెట్ దెం గ్రో ఇన్ దేర్ స్పిరిచువల్ లైఫ్. ఆత్మీయంగా వీరు ఎదగాలి ప్రభువా. కవర్ us with thy precious blood. మీ ప్రశస్త రక్తంతో మమ్మల్ని కప్పండి ప్రభువా. స్పీక్ విత్ us. మాతో మాట్లాడండి నాయన. ఇన్ ది నేమ్ ఆఫ్ జీసస్ ఐ ప్రే. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆల్ ది పీపుల్ సేడ్ ఆమేన్. అందరూ ఆమేన్. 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 హల్లెలూయా. Hallelujah. Well, praise God. Praise the Lord.
This is a very long sermon of Stephen. Stephen చేసిన పెద్ద ప్రసంగం అండి ఈ అధ్యాయం అంతా. Stephen knows the word of God. స్టీఫన్ బాగా దేవుని వాక్యం ఎరిగిన వాడు. Started telling about the Old Testament, right? కాబట్టి పాత నిబంధన ప్రారంభం నుంచి కూడా చెప్పుకుంటూ వస్తున్నాడు. Abraham, he started telling. Right? Abraham నుంచి మొదలుకొని చెప్తూ ఇప్పుడు యోసేపు దగ్గరికి వచ్చాడండి. Praise God. Hallelujah. Hallelujah. And he started telling about Joseph. యోసేపును గురించి చెప్పడం మొదలుపెట్టాడు. And he said, అంటూ ఉన్నాడు. Joseph, he rescued from all his troubles and gave him favor and wisdom in the sight of Pharaoh. దేవుడు అతనికి తోడయిండి అతని శ్రమలన్నిటిలో నుండి తప్పించి దయను జ్ఞానమును ఐగుప్తు రాజైన ఫరో ఎదుట అతనికి అనుగ్రహించాడు. And he was appointed as a governor in Egypt. కాబట్టి ఐగుప్తులో రాజుగా నియమించబడ్డాడండి. Praise God. Praise the Lord. Hallelujah. Hallelujah. Today, ఈ రోజున I want to let us the Holy Spirit God wants to teach us about favor of God. పరిశుద్ధాత్మ దేవుడు ఈ యోసేపు పొందుకున్న అనుగ్రహం ఏటువంటిది ఈ కటాక్షం ఎలా పొందుకున్నాడు అని నేర్పించమన్నాడండి. Amen. For many days I want this. It is in my heart to teach about favor. ఈ యొక్క అనుగ్రహము లేదా కటాక్షం అన్న దాని మీద బోధించాలని చాలా రోజులుగా నా హృదయంలో భారం ఉన్నది. Amen. Amen. Hallelujah. Hallelujah. Praise God. Praise the Lord. So in the Bible, in God, there are four things. దేవునిలో నాలుగు సంగతులు మనం చూడవచ్చండి. One is మొదటిగా love of God. ప్రేమను చూపించేవాడు ఆయన. Grace of God. కృపను చూపించేవాడు. Blessings of God. ఆశీర్వాదాలు ఇచ్చేవాడు. And favor of God. చివరిగా కటాక్షము లేదా అనుగ్రహమును ఇచ్చేవాడండి దేవుడు. Everything is not one. అన్ని ఒకటి కాదండి నాలుగు. Everything has its different meanings. నాలుగు కూడా చాలా ప్రత్యేకమైనవండి. Amen. Amen. And everything has its own means manifestations. ప్రతి ఒక్కదానికి దాని ప్రత్యక్షత వేరుగా కనబడుతుందండి. The love of God is not the grace of God. దేవుని ప్రేమ కృప కాదండి. The grace of God is not God's blessing. కృప అన్నది ఆశీర్వాదం కాదండి. And God's blessing is not God's favor. ఆశీర్వాదం అన్నది అనుగ్రహము కటాక్షము కానే కాదండి. Amen. God's favor is different. దేవుని కటాక్షము అనుగ్రహము అనేది చాలా ప్రత్యేకమైనది. ఆశీర్వాదం ప్రత్యేకమైనది. Grace is different. కృప ప్రత్యేకమైనది. Love of God is different. దేవుని ప్రేమ కూడా వేరేగా ఉంటున్నది. Now it said here. ఇక్కడ వాక్యం అంటుంది ఒక యవనస్తుడైన యోసేపును గురించి చెబుతున్న మాట. రిజెక్టెడ్ బై హిస్ బ్రదర్స్. వారి సహోదరులే తృణీకరించారండి. సోల్డ్ టు ఇస్మాయిలైట్స్. ఇస్మాయిలీలకు అమ్మి వేసిన ఒక వ్యక్తి గురించి మాట్లాడుతున్నాడు. నౌ హి ఇస్ లైక్ వన్ ఆఫన్ హియర్. చూడండి ఒక అనాథగా ఐగుప్తు దేశంలో యోసేపు ఉన్నాడండి. ది ఫేవర్ ఆఫ్ గాడ్ కేమ్ అపాన్ హిమ్. అటువంటి వ్యక్తికి మీదికి దేవుని యొక్క కటాక్షం వచ్చింది. కీప్ దిస్ ఇన్ మైండ్ టిల్ ది ఎండ్, రైట్? చివరి వరకు ఈ మాటను జాగ్రత్తగా మనసులో ఉంచుకోండి. దీని మీదే మన వాక్యం. అందరూ వదిలేశారండి యోసేపును. ఫాదర్ అండ్ మదర్. తల్లిదండ్రులు లేరు అక్కడ ఐగుప్తులో. Brothers became enemies. అన్నదమ్ములే శత్రువులుగా మారిపోయారు. He is like an orphan. ఒక అనాథగా మిగిలాడండి. God's favor. కానీ దేవుని కటాక్షం ఉన్నది ఉన్నది. So God's favor made him governor in Egypt. దేవుని కటాక్షమును బట్టి ఐగుప్తు దేశం మీద అధిపతిగా నియమించబడ్డాడు. Amen. Amen. Hallelujah. Hallelujah. Praise the Lord. Praise Keep the Lord. This in the mind. దీన్ని చివరి వరకు మనసులో ఉంచుకోండి. We need to have the favor of God upon us. మనకు కూడా అటువంటి దేవుని యొక్క కటాక్షం మన మీద అవసరమై ఉన్నదండి. The four things I said. నాలుగు సంగతులు చెప్పాను కదండి ఇప్పుడే. Three, we are going to look this three and meditate on four, favor. మొదటిగా మూడు పక్కన పెడతాం. Amen. Let us learn first love of God, grace of God, blessing of God, and next favor of God. చూడండి మొదటిగా దేవుని ప్రేమ, దేవుని కృప, అదే విధంగా దేవుని ఆశీర్వాదాలు చూసి తర్వాత దేవుని కటాక్షంలోకి వెళ్దామండి. What is love of God? దేవుని ప్రేమ అంటే ఏంటండి? Love of God is the heart of God. దేవుని ప్రేమ అనగా దేవుని హృదయం అండి అది. He chooses everyone. ప్రతి ఒక్కరిని ఎన్నుకుంటూ ఉన్నాడు దేవుడు. Hallelujah. Hallelujah. He doesn't say like that sometimes God loves you, sometimes he hates you, sometimes he rejects you. No. Until the end, he loves you. దేవుని స్వభావం ఎటువంటిది అంటే కొద్దిసేపు ప్రేమించడం, కొద్దిసేపు ద్వేషించడం, కొద్దిసేపు వదిలివేయడం అటువంటిది కాదండి. అంతం వరకు కూడా ప్రేమించే స్వభావమే దేవుని ప్రేమ అయి ఉన్నది. God loved the world so much he gave his son. దేవుడు లోకమును ఎంతగానో ప్రేమించి తన అద్వితీయ కుమారుని లోకానికి పంపాడు. Even today he loves you. ఈ రోజు కూడా ఆయన నిన్ను ప్రేమిస్తూనే ఉన్నాడు. Always he loves you. ఎల్లప్పుడూ దేవుడు ప్రేమించేవాడండి. Even if you reject him he loves you. మీరు ఆయనను తృణీకరించినా ఆయన మిమ్మల్ని ప్రేమిస్తూనే ఉన్నాడు. You followed him some time and now left but he loves you. కొద్ది రోజులు ఆయన వెంబడించాము తర్వాత ఆయన వదిలేసి అయినా కూడా ఆయన నిన్ను ప్రేమిస్తూ ఉన్నాడు. Amen. Amen. Sometimes you are good with God, sometimes you're bad but he loves you. కొన్ని సార్లు దేవునితో సరిగానే ఉంటున్నా, కొన్ని సార్లు దేవునికి వేడమకంగా ఉన్నా కూడా ఆయన నిన్ను ప్రేమిస్తూనే ఉన్నాడు. It's not like human beings. Sometimes when you love him but then he loves you, but sometimes you mistake some mistakes you did, God
hates you. It's not like that, right? దేవుడు మనుషుల వంటి స్వభావం కలిగిన వాడు కాదండి. మనుషులైతే మనల్ని ప్రేమించినప్పుడు బాగా మనం ప్రేమిస్తాము, మనల్ని ద్వేషించారంటే తిరిగి వాళ్ళని మనం ద్వేషిస్తాం. అటువంటి స్వభావం కాదండి దేవునిది. He loves you till then. అంతం వరకు, నీ అంతం వరకు ఆయన ప్రేమిస్తూనే ఉంటాడు. If you go to John chapter 13 verses 1 says. యోహాను సువార్త 13వ అధ్యాయం 1వ వచనం అంటుంది. John chapter 13 1. Before the Passover festival, Jesus knew that his hour had come to depart from his world to the Father, having loved his own who were in the world, he loved them to the end. తాను లోకము నుండి తండ్రి యొద్దకు వెళ్ళవలసిన గడియ వచ్చినని యేసు పస్కా పండగకు ముందే ఎరిగినవాడై లోకములో ఉన్న తన వారిని ప్రేమించి వారిని అంతం వరకు ప్రేమించాను. ఆమేన్. She said love them till the end. వారిని అంతం వరకు యేసయ్య ప్రేమించినట్టుగా కనబడుతుంది. He knew Judas Iscariot is going to betray him one day. ఇస్కరియోతు యూదా ఒక రోజు నన్ను అప్పగిస్తాడని యేసుప్రభు ఎరిగినవాడయ్యిండి కూడా. But he loved him. ఆయన ప్రేమిస్తూనే ఉన్నాడు యూదా ఇస్కరియోతును. That is the love of God. దేవుని ప్రేమ అంటే ఇదే. Love them till the end. అంతం వరకు ప్రేమించే ప్రేమ అంటే ఇదే. Today the Lord loves you. ప్రభు ఈ రోజు నిన్ను ప్రేమిస్తూ ఉన్నాడు. Matter whatever you did, but God loves you. నువ్వు ఎటువంటి పనులు చేసావు అన్నది కాదు, కానీ ఆయన నిన్ను ప్రేమిస్తూనే ఉన్నాడు. ఆమేన్. So the love of God is not the grace of God. దేవుని ప్రేమ అన్నది దేవుని కృప కాదండి. ఆమేన్. The grace of God, it depends on faith. దేవుని కృప అన్నది విశ్వాసముతో పొందుకునే ఒక విషయం అండి. On faith upon God. దేవుని యందు విశ్వాసం ఉంచి పొందుకోవడమే దేవుని కృప అంటే. Grace is something, is the power of God. కృప అన్నది దేవుని శక్తి అయి ఉన్నది. ఫేక్ వాకింగ్ ఇన్ ఫెయిత్ టు క్యారీ అవుట్ గాడ్స్ వర్క్. దేవుని కార్యములు మన జీవితంలో ప్రదర్శించలాగిన విశ్వాసంతో నడవడమే కృప అండి. ఆమేన్. యాక్చువల్లీ గ్రేస్ ఇస్ కృప అనగా గాడ్స్ అబిలిటీ టు అకంప్లిష్ ద కింగ్డమ్ వర్క్, the visions of God and the mission of God. దేవుని యొక్క పని, దేవుని యొక్క దర్శనాన్ని ఫినిష్ చేయడానికి, ముగించడానికి దేవుడు కలగజేసే సామర్థ్యమే ఈ కృప అండి. What Paul said is, పౌలు ఏమంటున్నాడు అంటే, today I am the grace of God. What I am the grace of God. ఈ రోజు నేను ఏమైతే అయ్యున్నాను అది కేవలము దేవుని కృప అంటున్నాడు. The grace is something we are not means have worthy to do it, but because of God's grace we do. Oka pani cheyadaniki manaku samarthyam lekapoyinappudu kuda devude shaktini kalagajesi aa panini cheyadaniki iche samarthyane krupa antarandi. When God called me to the ministry, devudi paricharya cheyamani nannu pilichinappudu, he said to start the ministry to church. Ee paricharyanu prarambhinchu, nu mandiramni prarambhinchu ani cheppadu. I said I cannot do it. Aa samayamlo nenu annanu prabhu ani cheyalenu ani. I don't know anything. Naaku em telidu prabhu anna. I said God's grace. Kani aa samayamlo devuni krupa naa meeda pani chesindi. For 17 years up to now. Chudandi aa krupa 17 samvatsaralu ee roju varaku. That is grace. ఇదేనండి కృప అంటే. Having faith upon him. అనగా ఆయన మీద విశ్వాసం ఉంచి. Having power in on faith. ఆ విశ్వాసంలో ఉన్న శక్తిని తీసుకొని పని చేయడమేనండి. That grace works. అప్పుడు ఆ కృప అనేది మన పరిచర్యలో గాని మన జీవితంలో పని చేస్తుంది. God gives ability. దేవుడే సామర్థ్యాన్ని మనకు కలగజేస్తాడండి. Grace, I get grace to carry out God's plan in my life. నా జీవితంలో దేవుని ప్రణాళికలు నెరవేర్పు జరగడానికి దేవుడే సామర్థ్యమునిచ్చి నాకు ఆ సామర్థ్యమును కృప అంటూ ఉన్నాం. హల్లెలూయా. హల్లెలూయా. ఆమేన్. ఆమేన్. సో గాడ్స్ గ్రేస్. దేవుని కృప అండి. సో so God's grace to write the songs, God grace paadalu paadadaniki paadalu raayadaniki devudu krupa nichadu. It's all God's grace. Adantha kuda ante manaku samarthyam lekapoyina man dwara jeyinchadu kabatti dani devuni krupa antaru. Amen. So when you come to church, when the people come to church, they are raw. When they come here, they are talented. They started singing, playing, and all these talents comes from God's grace. Aneka mandi prabhu neragakamundu sangamlo cherchakamundu emi talantulu lenapudu kuda cherchabadin tarvata anekulu పాటలు పాడేవారిగా, వాక్యం చెప్పేవారిగా, రకరకాలుగా మ్యూజిక్ ప్లేయర్స్ గా దేవుని కృప వారి మీద పని చేసి తలాంతులు పెట్టుకున్నాయి. హల్లెలూయా. గాడ్స్ గ్రేస్ దిస్ ఇస్. అది దేవుని కృప అండి. సో ఇన్ ద విల్డర్నెస్ అరణ్యంలో people were walking with God. దేవుని ప్రజలు ఇశ్రాయేల్ ప్రజలు నడుస్తూ ఉండగా, ఆమేన్, అండర్ ద క్లౌడ్ ఆ మేఘం కింద ప్రజలు నడుస్తూ ఉన్నారండి. వాట్ ఎవర్ దెన్ ఇట్స్ నాట్ గాడ్స్ ప్రాబ్లం, ఇట్స్ గాడ్స్ సొల్యూషన్ ఫర్ దెం. బికాజ్ వెన్ ఎవర్ ద క్లౌడ్ ఇస్ దేర్ దే నీడ్ టు వాక్, వెన్ ఎవర్ ద క్లౌడ్ ఇస్ లిఫ్టెడ్ అప్ దే నీడ్ టు వాక్, వెన్ ఎవర్ ద క్లౌడ్ ఇస్ దే నీడ్ టు స్టే బ్యాక్ దేర్. దట్ ఇస్ in the wilderness, Old Israel Testament aranyamlo vari prayanam ante etuvantidante megham munduku velinappudu varantha kuda samajamga munduku saagi poyaru. Megham ekkadaithe aagi undo, megham aaginanne naallu kuda
వారు ఆ ప్రాంతంలోనే నిలబడిపోయేవారు. ఆమేన్. ఇఫ్ దే కమ్ అవుట్ ఫ్రమ్ క్లౌడ్ ఇట్స్ డేంజర్. చూడండి, అక్కడ నుంచి కాకుండా ఆ మేఘము కింద ఉండకుండా బయటకు వస్తే అది వాళ్ళ సమస్య అండి, ప్రమాదం ఉంటుంది అక్కడ. ఆమేన్. హల్లెలూయా. ఇన్ ద విల్డర్నెస్ అరణ్యములో దేవుడు కాపాడుతూ వచ్చాడు 40 సంవత్సరాలు. ద గ్రేస్ ఇన్ ద న్యూ టెస్టమెంట్ ఇస్ నూతన నిబంధనలో ఉన్న కృప ఎటువంటిదంటే ఆమేన్. ఆమేన్. ద గ్రేస్. సో ద మెయిన్ థింగ్ ఇస్ వాట్ వి నీడ్ టు డు ఇస్ a grace or a favor, anything, we are working from favor, we are working from grace, we are not working to get grace, right? Chudandi, manam em aithe chestu unnamo adi kevalam devuni krupanu batti ledante devuni anugraham mana meeda undadani batti chestu unnam gaani devuni anugrahanni krupanu pondukovadaniki manam cheyadam ledandi. Amen. And also is victory is not we are outside the victory and we are having victory. It's not like that. We are in the victory and already we have in the victory, but we are capturing, we are taking that victory in the name of Jesus. Ade vidhanga manam edaina paidu poi gelchi sadhinchadam kadandi, Yesu Prabhu gelchi sadhinchadu kabatti aina vijayamlo nilabadi manam dani pondukovadame ee krupa andi. Amen. In the same way, the grace in the New Testament is nutha nibandhalona ee krupa etuvantidante walking with the Lord, prabhu tho nadavadamu viswasamto, and in the word of God, devuni vakyanni viswasamto nadavadamu. Then what Jesus said is Yesu Prabhu when you walk in the grace, మీరు ఈ కృపలో నడిచినట్లయితే, when you walk in the faith, విశ్వాసంలో నడిచినట్లయితే, all the signs will follow you. ఈ సూచక్రియలన్నీ కూడా నమ్మిన వారి వలన జరుగుతాయి అంటున్నాడు. Jesus said, those who believe, నమ్మి బాప్తిజం పొందిన వారి వలన, all the signs will follow you. ఈ యొక్క సూచక్రియలు వెంబడిస్తాయని ప్రభువే చెప్పాడు. It's not like the Old Testament, right? పాత నిబంధన వంటి కృప కాదండి కొత్త నిబంధనలో. It is grace. ఇదే దేవుని కృప. The Bible says, బైబిల్ గ్రంథం Moses brought the law, but Jesus brought grace and truth. మోషే ధర్మశాస్త్రాన్ని తీసుకొచ్చాడు, కానీ యేసు ప్రభు అయితే కృపను సత్యమును తీసుకొచ్చాడు. The unmerited favor from God. అనగా దేవుని నుంచి అయోగ్యులకు కటాక్షము కలగడమండి. Amen. The grace of God is upon us. దేవుని కృప మన మీద ఉంటూ ఉన్నది. ఆమేన్. ఆమేన్. సో ద థింగ్ వి ఆర్ నాట్ ఏబుల్ టు డు, బట్ ఇట్స్ గాడ్స్ గ్రేస్ పుషెస్ us ఫార్వర్డ్ అండ్ మేక్స్ us టు డు దట్. ఈ కృప ఎటువంటిదంటే మనకు సాధ్యం కాకపోయినా కూడా దేవుని సహాయం మనకు వచ్చి అసాధ్యమైన కార్యములు చేయగలగడమే దేవుని కృప అయినది. హల్లెలూయా. హల్లెలూయా. ఆమేన్. ఆమేన్. సో ద గ్రేస్ ఆఫ్ గాడ్, కాబట్టి దేవుని కృప అన్నది ఇట్స్ నాట్ ద బ్లెస్సింగ్స్ ఆఫ్ గాడ్, ఆశీర్వాదము కాదండి. ఆమేన్. ఆమేన్. నో దిస్ రైట్? The love of God is not God's grace. దేవుని ప్రేమ అంటే దేవుని కృప కాదు అని నేర్చుకున్నాం. God's grace is not God's blessing. దేవుని కృప దేవుని ఆశీర్వాదము కాదండి. God's blessing is దేవుని ఆశీర్వాదము అన్నది. Even sometimes you don't know God but you get blessing. చూడండి, మీరు దేవుని ఎరగకపోయినా కూడా ఆశీర్వాదాలు కొద్దిమంది పొందుకుంటూ ఉంటారు. How you say, how brother? ఏ విధంగా జరుగుతుంది అండి అనొచ్చు. Your mother, your father, someone is praying for you. ఒకవేళ మీ తల్లి తండ్రి లేదంటే మీరు చేయకపోయినా ఎవరో మీ కోసం ప్రార్థన చేస్తూ ఉండవచ్చు. Because of them, అందును బట్టి you are blessed. నువ్వు ఆశీర్వదించబడుతూ ఉండవచ్చు. Abraham was not there. అబ్రహాము లేకముందు Isaac is there. అబ్రహాము లేడండి అప్పుడు చనిపోయాడు, ఇస్సాకు ఉన్నాడు. Famine was there. గొప్ప కరువు వచ్చింది ఆ దేశంలో. The Lord came down. దేవుడే దిగి వచ్చి and he said, అంటూ ఉన్నాడు, I am the God of your father Abraham. నేను నీ తండ్రి అయిన అబ్రహాము దేవుడను అని చెప్తున్నాను. I want to bless you. నిన్ను ఆశీర్వదిస్తాను అంటూ ఉన్నాడు. The acts of Abraham. అబ్రహాం చేసిన క్రియలు, ఆయన చేసిన ప్రార్థనలు, the offerings of Abraham. అబ్రహాం ఇచ్చిన అర్పణలు has blessed Isaac. ఇస్సాకుకు ఆశీర్వాదము తీసుకొచ్చింది. హల్లెలూయా. హల్లెలూయా. ఆమేన్. God's grace is not God's blessing. దేవుని కృప కాదండి ఇది, దేవుని ఆశీర్వాదం అంటే. In Matthew chapter 5. మత్తయి సువార్త 5వ అధ్యాయము. There was a sermon on mountain. కొండ మీద ప్రసంగము ప్రభు చేశాడండి ఇక్కడ. Jesus said when he saw the crowds, he went up on the mountain, and after he sat down, his disciples came to him and said, then he began to teach them, saying, blessed are the poor in the spirit, because the kingdom of heaven is there. Blessed are those who mourn, because they will be comforted. ఆయన జనసమూహములు చూచి కొండ ఎక్కి కూర్చుండగా ఆయన శిష్యులు ఆయన దగ్గరికి వచ్చిరి. అప్పుడు ఆయన నోరు తెరిచి ఇలాగూ బోధింపసాగాను, ఆత్మ విషయమై దీనులైన వారు ధన్యులు, పరలోక రాజ్యం వారిది, దుఃఖపడు వారు ధన్యులు, వారు ఓదార్చబడుదురు. ఆమేన్. ఆమేన్. He said, when you are like that, it's blessing. చూడండి, ఈ విధంగా ఉండడం మీకు ఆశీర్వాదము అంటూ ఉన్నారు. The Bible says, బైబిల్ గ్రంథం in Luke chapter 6 verses 38. లూకా సువార్త 6వ అధ్యాయం 38వ వచనము. Give and it will be given to you, a good measure pressed down, shaken together, running over, will be poured out into your lap, for with the measure you use, it will be measured back to you. క్షమించుడి అప్పుడు మీరు క్షమించబడుదురు, ఈయుడి అప్పుడు మీకు ఇవ్వబడును అనిచి కుదిలించి దిగజారినట్లు నిండు కొలతను మనుషులు మీ ఒడిలో కొలుతురు. ఆమేన్. మీరు ఏ కొలతతో కొలుతురు ఆ కొలతతోనే
మీకు మరణ కలవబడనని చెప్పాను. ఇట్స్ ఎ జనరల్ బ్లెస్సింగ్, జనరల్ వర్డ్ ఆఫ్ గాడ్. ఇది ప్రజలందరికి ఆశీర్వాదానికి సంబంధించిన నియమం అండి. ఇది ఒక గివ్ అండ్ ఐ షల్ బి గివెన్. ఎవరైనా పర్వాలేదు, ఇస్తే మీకు ఇవ్వబడుతుంది అంటున్నాడు ప్రభు. సీ ఇన్ ద వరల్డ్ టుడే, ఈరోజు లోకంలో చూసినట్లయితే హూ డోంట్ నో జీసస్, యేసు ప్రభు ఎరగని ప్రజలు కూడా చాలా మంది వారు ధారాళంగా ఇస్తూ ఉన్నారండి. మెనీ హాస్పిటల్స్ దే బిల్ట్, మీరు చూడొచ్చండి చాలా ధార్మిక ఆసుపత్రులు కడుతూ ఉన్నారు, ఆర్ఫనేజెస్, అనాథాశ్రమాలు కడుతూ ఉన్నారు. ఆమేన్. దే ఆర్ డూయింగ్ వండర్ఫుల్ థింగ్స్, అద్భుతంగా వారు ఇస్తూ ఉన్నారండి. అటువంటి గొప్ప కార్యాలను చేస్తూ ఉన్నారు. అదే రీతిగా బ్లెస్డ్ లైక్ వారు ఎనీథింగ్, ఆశీర్వాదాన్ని కూడా అదే రీతిలో ఎంతగా ఇస్తారు, కొలత లేనంత ఆశీర్వాదాలు వారు పొందుకుంటూ ఉన్నారు. హల్లెలూయా, హల్లెలూయా. God's grace is not God's blessing. చూడండి, దేవుని కృప వేరు, దేవుని ఆశీర్వాదం వేరు. They don't know God actually. వారికి ప్రభువైన యేసుక్రీస్తు తెలియదు నిజంగా. But they are blessed. కానీ వారు ఆశీర్వదించబడుతూ ఉన్నారు. Amen. Amen. Hallelujah. Amen. Praise God. Hallelujah. So many time when you follow God, God blesses us. కాబట్టి చాలా సార్లు మనం కూడా దేవుని వెంబడిస్తూ ఉన్నాం కాబట్టి దేవుడు మనల్ని ఆశీర్వదిస్తాడు. బైబిల్ గ్రంథం అంటుంది. In Ephesians chapter 6 verses 8. ఎఫెసీయుల గ్రంథ పత్రిక 6వ అధ్యాయం 8వ వచనం. Knowing that whatever good each one does, slave or free, he will receive this back from the Lord. దాసుడైనను స్వతంత్రుడైనను మీలో ప్రతివాడును ఏ సత్కార్యము చేయునో దాని ఫలము ప్రభు వలన పొందునని మీరు ఎరుగుదురు. See, whatever good you do, the Lord blesses. ప్రతి సత్కార్యానికి ప్రభు ఆశీర్వాదం చేస్తాడు. Be a slave or a free man. మీరు దాసుడవచ్చు, యజమానుడవచ్చు, స్వతంత్రుడవచ్చు. See, sun rises on everyone. చూడండి, సూర్యుడు అందరికి ఉదయిస్తూనే ఉన్నాడు. Praise God. Praise the Lord. The Lord gives rain on everyone. అందరి మీద, మంచి వారి మీద, చెడ్డ వారి మీద వర్షం కురిపిస్తూనే ఉన్నాడు. Believers, God gives rain and like not that type stuff, right? చూడండి, విశ్వాసుల మీద మాత్రమే వర్షం కుమ్మరించి మిగతా అన్యులకందరికి వర్షం కుమ్మరించకుండా అటువంటి వాడు కాదండి దేవుడు. It's blessing. Rain is blessing. ఇది ఒక ఆశీర్వాదం అండి, దేవుని యొక్క ఆశీర్వాదం. So God's love is not God's grace. God's grace is not God's blessing. దేవుని కృప వేరు, దేవుని ప్రేమ వేరు, దేవుని ఆశీర్వాదం వేరు, అన్ని వేరు వేరేండి. ఆమేన్. హల్లెలూయా. ద ఫోర్త్ వన్ ఇస్ నాలుగవది ఇంపార్టెంట్, ద ఫేవర్ ఆఫ్ గాడ్. చాలా ప్రాముఖ్యమైనది, దేవుని అనుగ్రహము లేదంటే దేవుని కటాక్షం అండి. సో హియర్ ఆల్ దిస్ థింగ్స్ ఇస్ కార్పొరేట్. అవన్నీ కూడా సామూహికంగా అంటే అందరికి గుంపుకి ఇచ్చేదండి, ఆశీర్వాదం గాని, కృప గాని, దేవుని ప్రేమ, ఇవన్నీ గుంపుకి వస్తాయండి. బట్ ద ఫేవర్ ఆఫ్ గాడ్, కానీ కటాక్షము, అనుగ్రహం అన్నది మాత్రము ఇట్స్ ఇండివిజువల్, వ్యక్తిగతంగా ఒక్కొక్కరికే ఇవ్వబడుతుంది. ఇట్ ఇస్ ఇండివిజువల్ ఫర్ ఈచ్ అండ్ ఎవ్రీవన్. పూర్తి వ్యక్తిగతంగా, నీకంటే నీకే, ఆయనకంటే ఆయనకే, వ్యక్తిగతంగా ఉంటుంది అది కటాక్షం. పర్సనల్ రిలేషన్షిప్ విత్ గాడ్, అనగా దేవునితో వ్యక్తిగతంగా ఎటువంటి సహవాసం కలిగి ఉంటావు దాన్ని బట్టి ఆధారపడి. ద ఫేవర్ ఆఫ్ గాడ్ వర్క్స్ అపాన్ ద పీపుల్ వెన్ దే హావ్ పర్ఫెక్ట్ గుడ్ రిలేషన్షిప్ విత్ గాడ్. ప్రభుతో సంపూర్ణమైన మంచి సహవాసం ఎవరైతే కలిగి ఉంటారో అటువంటి వారికి దేవుని కటాక్షం కలుగుతుంది. ఆమేన్. ద ఫేవర్ ఆఫ్ గాడ్ changes everything for you. దేవుని కటాక్షం అనేది సమస్తం కూడా నీకు అనుకూలంగా మార్చి వేస్తుంది. హల్లెలూయా, హల్లెలూయా. ఎవ్రీథింగ్ చేంజెస్ షుడ్ బికాస్ ఆఫ్ గ్రేస్ గ్రోయింగ్ ఇన్ యువర్ లైఫ్. ఆ కృప విస్తరించుడు చేత సమస్తం కూడా నీకు అనుకూలంగా మారిపోతుంది అండి. ఆమేన్. సో ఎవ్రీ బిలీవర్, ప్రతి విశ్వాసి కూడా, టుడే యు షుడ్ వాక్ ఇన్ ద ఫేవర్ ఆఫ్ గాడ్. దేవుని అనుగ్రహము, దేవుని కటాక్షం అన్నది కలిగి నువ్వు నడవాల్సి ఉన్నది. ఫేవర్ ఆఫ్ గాడ్ వాస్ అపాన్ జోసెఫ్. యోసేపుకు అటువంటి కటాక్షము తోడై ఉన్నది. ఆర్ఫన్, ఒక అనాథ అండి ఈజిప్ట్ లో. యాక్చువల్లీ a man who is in the jail, vasavaniki cherasalla veyabadina khaidi andi. The favor came and became governor. Atuvanti vyakti meediki devuni anugraham raga ayana ఐగుప్తు మీద అధిపతిగా నియమించబడ్డాడు. When the favor comes, the doors will be opened up. ఆ కటాక్షం అన్నది కలిగినప్పుడు ఆయన చెరసాల ద్వారములు తెరవబడి బయటికి వచ్చాడు. హల్లెలూయా, హల్లెలూయా. The Bible says, బైబిల్ గ్రంథం అంటుంది, when Joseph was in Potiphar house, God's presence was with him. పోతిఫర్ గృహములో దాసుడుగా యోసేపు పనిచేస్తుండే, దేవుడు ఆయనకు తోడై ఉన్నాడు. ఆమేన్. When he was in the jail, God was with him. చెరసాలలో ఉన్నప్పుడు కూడా దేవుడు అతనికి తోడై ఉన్నాడు. He has good relationship with God. ప్రభుతో మంచి సంబంధం కలిగి ఉన్నాడండి యోసేపు. ఆమేన్. ఆమేన్. లూక్ చాప్టర్ 2, లూకా సువార్త 2వ అధ్యాయము, వర్సెస్ 52. Luke 2:52. లూకా సువార్త 2వ అధ్యాయము, and Jesus increased in wisdom and stature and in favor with God and with people. యేసు జ్ఞానమందును, వయస్సునందును, దేవుని దయయందును, మనుషుల దయయందును వర్ధిల్లుచుండెను. ఆమేన్. When Jesus was born, when he was growing, he had this wisdom, stature and favor. యేసు ప్రభు ఈ లోకంలో పుట్టి జన్మించి ఆయన పెరుగుతూ ఉండగా ఆయన దేవుని దయను, దేవుని అనుగ్రహమును, ఆ కటాక్షమును,
జ్ఞానమును వయసులో కూడా ఎదుగుతూ వచ్చాడు అంటుంది వాక్యం. ద విజ్డమ్ ఆఫ్ గాడ్ ఇస్, దేవుని యొక్క జ్ఞానము అనగా, విజ్డమ్ ఇస్ ద అప్లికేషన్ ఆఫ్ కింగ్డమ్ థింగ్స్ విత్ ద నేచురల్ థింగ్స్. దేవుని సంగతులను సహజమైన సంగతులతో పోల్చి చూడడానికి అవసరం వచ్చేది జ్ఞానం అండి. హల్లెలూయా, హల్లెలూయా. ద కింగ్డమ్ థింగ్స్ విల్ బీ అప్లైడ్ ఆన్ ద నేచురల్ థింగ్స్. అనగా దేవుని రాజ్య సంగతులను ఈ భూమి సంగతులకు దాన్ని అన్వయించుకొని వివేచించడమే జ్ఞానం అండి. దట్ ఇస్ విజ్డమ్ ఆఫ్ గాడ్. అదే దేవుని యొక్క జ్ఞానము అయి ఉన్నది. దట్ బిగిన్స్ విత్ ద ఫియర్ ఆఫ్ గాడ్. ఆ జ్ఞానము దేవుని యందు భయభక్తులతో మొదలవుతుంది అండి, ప్రారంభం అవుతుంది. హల్లెలూయా, హల్లెలూయా. When you love God, anaga ayanu preminchi, you dry out all the hate and the jealous and the selfless which is inside you. Ayanu preminchi ni lopala adveshamu asuya swartham anni gadaka teesi vesinappudu niloki idi prarambhisthundi. Love is selfless to someone else, right? Anaga prema swartham chusukodandi. Hallelujah, hallelujah. Amen, amen. So that is means wisdom, right? Fear. Ah, devunindu bhayabhaktulato ee gnanam prarambham avutundi. Means I walk in love and I hate addiction. I walk in love and I hate sexual immorality. I walk in love and I hate all the evil which is in the world. Devuni premichadani batte ee vyabicharamulu dveshamulu lokamulo unna loka karyamulu annittini kuda dveshinchi vaatiki dooram avutanandi. Amen, amen. Then the wisdom comes. Appudu నిన్ను ఆ కార్యమును బట్టి జ్ఞానం నీ యొద్దకు వస్తుంది. ది స్టేచర్ ఇస్ ఈ యొక్క వయసునందు వృద్ధి చెందడము అనగా హావింగ్ ఎ పొజిషన్ ఆర్ అథారిటీ ఆర్ హావింగ్ ఎ ర్యాంక్ ఇన్ ది వరల్డ్ అనగా ఈ లోకములో మంచి స్థితిలో స్థితిమంతుడిగా అధికారము లేదంటే ఉన్నత స్థితిని కలిగి ఉండడం అండి. వన్ ఎగ్జాంపుల్ ఇస్ వెన్ జీసస్ అట్ ది ఏజ్ ఆఫ్ 12 హి వెంట్ టు ది టెంపుల్ ఆఫ్ గాడ్ అండ్ హి స్టార్టెడ్ టాకింగ్ విత్ ద ఫారిసీస్ and scribes with authority. యేసు ప్రభువారు 12 సంవత్సరాల వయసునప్పుడు యెరూషలేములోకి వెళ్లి అక్కడ యాజకులతోనూ ప్రధానులతోనూ అధికారముగా మాట్లాడాడండి. ఆమేన్, ఆమేన్. యు నీడ్ టు గ్రో, యు నీడ్ టు హావ్ ది అథారిటీ ఆఫ్ హెవెన్. అటువంటి పరలోకపు అధికారాన్ని మనం పొందుకోవాలి. అండ్ ది ఫేవర్ ఆఫ్ గాడ్ ఇస్ దేవుని యొక్క అనుగ్రహము అనగా ఫేవర్, రైట్? అనుగ్రహము. జీసస్ వాస్ గ్రోయింగ్ ఇన్ ఇంక్రీస్డ్ ఇన్ విజ్డమ్, స్టాచర్ అండ్ ఫేవర్. యేసు ప్రభువారు జ్ఞానమందును వయసునందును దేవుని అనుగ్రహం నందు వర్ధిల్లుతూ వచ్చాడని మాట మాట్లాడుతున్నాం. హల్లెలూయా. Favor is personal relationship with God. కటాక్షము ఈ అనుగ్రహం అన్నది దేవునితో ఆయనకున్న సంబంధమును బట్టి ఎదుగుతూ వచ్చింది. Amen. If you go to Proverbs chapter 8, సామెతల గ్రంథము 8వ అధ్యాయము verses 34 and 35. 34 35 వచనాలండి సామెతలు. Anyone who listens to me is happy watching at my doors every day, waiting by the post of my doorway. For the one who finds me finds life and obtains favor from the Lord. Anudinamu na gadapa yodda kanipettukoni na dwarabandamala yodda kaachukoni na upadesham vinuvaru dhanyulu nannu kanugonu vaadu jeevamunu kanugonunu yehova kataakshamu vaaniki kalugunu. Hallelujah, hallelujah. Amen, amen. See, it said the one who has the personal relationship with me. ఇక్కడ ఈ వాక్యం అంటుంది ఎవడైతే నాతో వ్యక్తిగతంగా సంబంధం కలిగి ఉంటాడో. The love of God is for corporate. చూడండి, దేవుని ప్రేమ అన్నది అంత గుంపుకు సంబంధించింది. The grace of God is for corporate. అదే విధంగా కృప కూడా అంత సమూహానికి సంబంధించింది. The blessing of God is also corporate. ఆశీర్వాదం అనేది కూడా గుంపుకు సంబంధించిన విషయం. The favor of God is personal. దేవుని కటాక్షం మాత్రం వ్యక్తిగతంగా ఒక్కొక్కరికి చెందినదండి. Amen, amen. You cannot say like this, my father and mother, they pray, I also have personal relationship with God without praying. చూడండి, మా తల్లిదండ్రులు బాగా ప్రార్థన చేశారు కాబట్టి నేను ప్రార్థన చేయకపోయినా ప్రభుత్వం నాకు సహవాసం ఉంటుంది అని చెప్పడానికి వీల్లేదండి. No, your favor doesn't works upon you. కటాక్షము ఆ విధంగా రాదండి. It says those who are waiting at my door, అంటున్నాడు నా గడప యొద్ద అనుదినం ఎవరైతే కనిపెట్టుకొని ఉంటారో, those who are watching at my door, నా ద్వారబంధములు ఎవరైతే కాచుకొని ఉంటారో, obtains favor, అటువంటి వాడు కటాక్షమును పొందుకుంటాడు. Obtainers, పొందుకోవడము అనగా to gain by planned action or effort to have to grow and to have gain favor. దేవుని కటాక్షము పొందుకోవడానికి కావలసిన ప్రణాళిక, అదే విధంగా పని, ఆ కార్యములు చేసి దేవుని కటాక్షాన్ని పొందుకోవడం అండి. See, I tell you wonderful one thing. ఒక అద్భుతమైన మాట అండి. When the favor works upon you, no. ఎప్పుడు నీ మీద కటాక్షం పనిచేస్తుందో తెలుసా? When you run after God. దేవుని వెంబడి నువ్వు పరిగెట్టి ఆయనను వెంబడించినప్పుడు నీ మీద పనిచేస్తుంది. The love of God, the love
God follows you. He runs behind you. దేవుని ప్రేమ నీ వెనక పరిగెత్తి నిన్ను ప్రేమిస్తాని అది వస్తుందండి. Amen. Amen. But the favor of God is దాని కటాక్షం అనేది అట్లా రాదండి. I will run behind him. నువ్వు పరిగెత్తాలి దాని వెనక. I want to be with him. అదే నాకు కావాలని ఆయన ఆయనే కావగలుచుకోను. I when I run to him and he goes to a room, I wait at the door when he comes out. చూడండి ఆ విధంగా పరిగెత్తుకుంటూ వెళ్తే ఆయన లోపలికి వెళ్ళాడు అనుకోండి, రూమ్ బయటే గడప దగ్గర ఆ ద్వారం దగ్గర కాచుకొని ఉండడం అండి కటాక్షం. హల్లెలూయా. ద ఫేవర్ ఆఫ్ గాడ్ కమ్స్ విత్ గాడ్స్ అప్రూవల్. ఫేవర్ ప్రొవైడ్స్ గాడ్స్ ఇన్ మై లైఫ్. దేవుని యొక్క అనుమతితోనే ఈ యొక్క దేవుని కటాక్షం నీ జీవితం మీదకి వస్తుంది అండి. హల్లెలూయా. హల్లెలూయా. ఆమేన్. ఆమేన్. ప్రైజ్ గాడ్. ప్రైజ్ ద లార్డ్. వెయిట్ అపాన్ ద లార్డ్. ప్రభు సన్నిధిలో వేచి ఉన్నప్పుడు వస్తుంది. ద ఫేవర్ ఆఫ్ గాడ్ కెన్ బి డిస్క్రైబ్డ్ యాజ్ ఎ టాంజిబుల్ ఎవిడెన్స్ దట్ ఎ పర్సన్ హస్ ది అప్రూవల్ ఆఫ్ ద లార్డ్ ఇన్ హిస్ లైఫ్. ఒక వ్యక్తి దేవుని చేత అనుమతించబడ్డాడు, దేవుడు ఒప్పుకున్నాడు ఈ వ్యక్తిని అనడానికి నిదర్శనం ఏంటంటే ఆయన మీద దేవుని కటాక్షం పనిచేయడం అండి. హల్లెలూయా. హల్లెలూయా. ద ఫేవర్ ఆఫ్ గాడ్ కమ్స్ ఫ్రమ్ ఎ వెరీ పర్సనల్ ఎక్స్పీరియన్స్ విత్ హిమ్. దేవునితో వ్యక్తిగతంగా ఎవరికైతే సంబంధం ఉంటుందో అటువంటి వారికి దేవుని కటాక్షం కలుగుతుంది. హల్లెలూయా. హల్లెలూయా. ఆమేన్. ఆమేన్. అండ్ దట్ వాస్ ఇంటెన్షనల్ ఆన్ యువర్ పార్ట్ దట్ ఇస్ ఇంటిమేట్లీ డెమోన్స్ట్రేట్ అండ్ ఇట్ డిలైట్స్ అపాన్ దట్ పర్సన్. ఆ వ్యక్తి చేసినటువంటి ఆ పనిని చూసి దేవుడు సంతోషించినప్పుడు దేవుని కటాక్షం అతని మీద కలుగుతుంది. హల్లెలూయా. హల్లెలూయా. ఆమేన్. ఆమేన్. సో దిస్ వాస్ ద పర్సనల్ ఎక్స్పీరియన్స్ ఆఫ్ జోసెఫ్. దట్స్ వై గాడ్స్ ఫేవర్ కేమ్ అపాన్ హిమ్. దేవునితో అటువంటి వ్యక్తిగతమైన సంబంధం కలిగి ఉండడాన్ని బట్టి యోసేపుకు దేవుని కటాక్షం కలిగిందండి. హల్లెలూయా. హల్లెలూయా. ద డోర్స్ వే ఓపెన్డ్ అప్. ద్వారములు తెరవబడ్డాయి ఆయనకు. ఆమేన్. ఆమేన్. ఆల్వేస్ రన్నింగ్ బిహైండ్ గాడ్. అనగా దేవుని వెంబడే ఆయన్నే వెంబడిస్తూ పరిగెత్తాడు ఆయన. ఏ ఛాన్స్ కేమ్ టు జోసెఫ్ దట్ పోతిఫర్ వైఫ్ invited him. పోతిఫర్ భార్య ఆయన ప్రేరేపించి పాపం చేయడానికి అవకాశం కల్పించింది. What he did? ఏం చేశాడండి ఆయన? He left her and ran to the Lord. అవన్నీ విడిచిపెట్టి పరిగెత్తుకుంటూ ప్రభు దగ్గరికి వెళ్ళాడండి యోసేపు. హల్లెలూయా. హల్లెలూయా. ఆమేన్. దట్ ఇస్ గాడ్స్. దట్స్ వై హి హాడ్ ఫేవర్ ఆఫ్ గాడ్. కాబట్టి దేవుని అనుగ్రహము యోసేపు కలిగిందండి. ఆమేన్. ఆమేన్. బికాజ్ ఆఫ్ దట్ హి ఈవెన్ వెంట్ టు ది డౌన్స్టర్స్. చూడండి ఆ పనికి ఒప్పుకొని దానికి అతడు చెరసాలలోకి త్రోయబడ్డాడండి. బట్ గాడ్ నెవర్ లెఫ్ట్ హిమ్. ఆయన కూడా దేవుడు యోసేపును చేయి విడవలేదు. టుడే మై చర్చ్, ఈ రోజు నా ప్రియ సంఘమా, నా ప్రియ సోదరి సోదరులారా, నా యవనస్తులారా, నథింగ్ ఇస్ హ్యాపెనింగ్. ఏమి జరగలేదు అనుకోవాలి. వేర్ యు గో, మీరు ఎక్కడికి వెళ్ళినా ఎవరీ డోర్ ఇస్ క్లోజ్డ్. ప్రతి ద్వారం మూయబడినట్లుగా ఉంది. నౌ ద లార్డ్ వాంట్స్ టు ఇస్ టాకింగ్ విత్ యు. దేవుడే నీతో మాట్లాడుతూ ఉన్నాడు ఈ సమయంలో. గాడ్ వాంట్స్ టు సెండ్ హిస్ ఫేవర్ అపాన్ యు. దేవుని కటాక్షం నీకు రాబోతూ ఉన్నది. హల్లెలూయా. హల్లెలూయా. పర్సనల్ రిలేషన్షిప్ విత్ హిమ్. దేవునితో వ్యక్తిగతంగా సంబంధం కలిగి ఉండు. గాడ్స్ లవ్ ఇస్ నాట్ గాడ్స్ గ్రేస్. దేవుని ప్రేమ దేవుని కృప కాదండి. గాడ్స్ గ్రేస్ ఇస్ నాట్ గాడ్స్ బ్లెస్సింగ్. దేవుని కృప దేవుని ఆశీర్వాదం కాదు. గాడ్స్ బ్లెస్సింగ్ ఇస్ నాట్ గాడ్స్ ఫేవర్. దేవుని ఆశీర్వాదం కటాక్షం కాదండి. ఆమేన్. ఆమేన్. యు హస్ట్ టెల్ ఓ how much he blessed, he has everything, it's God's favor. No, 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 that's wrong. Ayya, actually ee vyakti enta aashirvadinchabadandi devuni kataaksham andi inaku anadaniki veel ledandi. Amen. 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 It's not God's favor. Adi kataaksham kane kaadu. Hallelujah. Hallelujah. Amen. Amen. You need to be behind him always. Ayana vente vempadi parigetta relationship with him. Vyaktigathanga ayanto sahavasam kaligi undali. The favor of God's keys are three. చూడండి దేవుని కటాక్షం పొందుకోవడానికి మూడు అంశాలు ఉన్నాయండి. ద పర్సనల్ ఎన్కౌంటర్ విత్ గాడ్. దేవునితో ముఖాముఖి దర్శనం మొదటిది. వెన్ ఇన్ ద గాడ్ ఇన్ ద ప్లేసెస్ వేర్ యువర్ హార్ట్ ఇస్ గోయింగ్ టు గెట్ బ్రోకెన్. చూడండి అది నీ హృదయము బద్దలైపోయినప్పుడు దేవుడు నిన్ను ముఖాముఖిగా దర్శించే సమయంలో దేవుని కటాక్షం కలుగుతుంది. ఇట్స్ కెన్ బి లైక్ దట్. ఐ యామ్ వెయిటింగ్ at the door of God. చూడండి ఉదాహరణకి నేను దేవుని ద్వారబంధంలో ఏదో వేచుకొని ఉన్నాను. God said something to me. ఆ సమయంలో దేవుడు ఏదో చెప్పాడు నాతో. Hallelujah. Hallelujah. To go and help someone. వెళ్ళి ఫలాన వానికి సహాయం చేయి అని చెప్పాడు. To go and give someone something which I have. లేదంటే నీ యొద్ద ఉంది కదా ఫలానది తీసుకెళ్ళు అతనికి ఇమ్ము అని చెప్పాడు. That's the time my heart is broken. చూడండి ఆ మాట వినగానే హృదయం బద్దలైపోతది. ఎలా ఇవ్వగలను నేను? How can I have? I must give to him. నాకుండేదే కొంచెం నేను ఎట్లా తీసుకుపోయి ఇవ్వగలనని ఆ సమయంలో బద్దలైపోతుందండి. ఆమేన్. ప్రైజ్ గాడ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. దట్స్ హౌ వెన్ యు ఓబే ఇట్. ఆ సమయంలో గనుక నువ్వు విధేయత చూపినట్లయితే ఆమేన్ గాడ్స్ ఫేవర్ కమ్స్ అపాన్ యు. దేవుని కటాక్షం నీకు కలుగుతుందండి. నెక్స్ట్ వన్ సెకండ్ వన్ లెర్న్ వాట్ గాడ్స్ హార్ట్ ఇస్ టువర్డ్ దోస్ పీపుల్.
దేవుని హృదయము ఏ ప్రజల పట్ల ఉన్నది అన్నది నువ్వు తెలుసుకోవాలండి. One is God said to do something to that person. చూడండి, మొదటిగా ఆ వ్యక్తికి ఫలానా సహాయం చేయి అని చెప్పాడండి. దానికి విధేయత చూపడాన్ని బట్టి కటాక్షం. Your heart is broken. అసలు హృదయం బద్దలైపోయింది. Amen. Amen. But second one, I need to learn that what is God's heart for those people which he said to me to help them. చూడండి, రెండవదిగా ఏంటంటే ఆ ప్రజల గురించి దేవుడు ఏమనుకుంటున్నాడు, వాళ్ళకు ఏ సహాయం చేయమని నాతో అంటూ ఉన్నాడని దేవుని సన్నిధిలో కనిపెట్టాలి. Amen. Amen. Many things I did like this. Aneka anubhavalu nayandi naaku itivanti anubhavalu. Praise the Lord. God said many times. Devudu aneka sarlu naaku konni sangathulu cheppi. You get up. Lechi velli cheyamani sahayam cheyandi. Go and help them. Velli akkada velli sahayam cheyandi. He is in the problem. Athadu samasyalo unnadu akkadiki vellu ani cheppadu. Amen. Amen. Praise God. Amen. So once I God said to me, go and help someone. Okkari velli nu palana vyaktiki konche sahayam cheyali devu naatho maatladu. Ayana kuda pastor andi. So I went and knocked the door. Velli vaalla inti talupu tattanu nenu. I went inside. Lopaliki velli. And he said, pastor, praise Lord. Vaalla annaru pastor garu praise Lord andi ani cheppa. He said, he asked me, why brother you come, what is the problem? Adigaru layya entandi ila vacharu enduku vacharu ani cheppesi adigaru. I said, God told me appudu ne annanu prabhu natho idevundu maatladadu, give you something and gave that money. Meeku sahayam cheyamani cheppadu devudu ani cheppesi var chethulanu. The tears flowed from his cheeks. Adi ventane var kannillu garayandi vala kallalo nunchi. And he said, my wife is lying there on the bed. Appudu pastor garu annadu, ayya chaala baaledu paristhiti, maa bharya rogi ayipadindi. Even there is no money for me to insert our drips, means a drip bottle, right? Chudandi, to buy saline bottles ante kuda double levandi mundipoyamu ekkadiki povali artham kavadam ledhu. That's how when you hear from him. Chudandi, అటువంటి పరిస్థితులు దేవుని స్వరాన్ని విని నువ్వు గనక కార్యం చేసినప్పుడు దేవుని యొక్క కటాక్షం నీ మీదకి వస్తుంది. వారిని దేవుడు ఏ విధంగా ప్రేమిస్తున్నాడో దేవుని యొద్ద నుంచి నువ్వు తెలుసుకోవాలి. మూడవ కార్యం, ఆ కార్యము గనక నువ్వు తెలుసుకున్నా, డెమోన్స్ట్రేట్ అండ్ క్యారీ అవుట్ గాడ్స్ హార్ట్ no matter how much cost it, adi entha vela chellinchina entha kharchaina paravale velli devuni hrudayanni akada pradarshinchi devuni premanu pradarshinchali. I went and demonstrated that. Chenne velli dabbu kharchaina paravale devuni premanu hrudayanni akada variki chupinchadam jarigindi. The doors of favor will open up. Aa vidhanga chesinappudu akataaksham ane dwaramulu nimme teravabadtayi. A prisoner who is in jail, charasallo unna oka khaidi, full beard, chudandi gadda matha perigipoyindi, he never took bath for days, snanam kuda ledhu chaala rojulaindi, his clothes were dirty, battalu paadai murikiga unnai. The favor of God suddenly came upon him. Akasmathuga ayana anukoni gadiyalo devuni kataaksham ayana meediki vachindi. The beard was shaved, vetane ayana kshavaram chesaru, bath, snanam cheyinchi, wonderful dress, manchi battle esaru, and perfume, sugandha dravyalu pusaru, directly went and stand before the president and prime minister of Egypt. Egypt yokka raju eduta pharao eduta poi nilavabaddadandi. That is God's favor. Devuni yokka, it's not stopped there. Chudandi, appudike ayanlo undandi adi, it not stopped there. The favor of God, devuni kataaksham antarito aagipoledu. It made him the governor of Egypt. Ha Egyptu meda adhipatiga chesenta varaku aa kataaksham ayanaku todayindi. Hallelujah. Hallelujah. Praise God. Praise the Lord. You should gain favor from God. Prabhu yodda nunchi aa kataakshanni ellagaina pondukovali. Amen. Amen. What I learned is, nenu em nerchukunna ante, praise God. Praise the Lord. Every month prathi nela kuda tithes we give, right? Dasham bhagalu manam istu unnam andaramu. Tithe is one Sunday we give. Chudandi, oka varam istamandi edo kaadi. What about all the others? Migitha prati aadivaram aaradhaku ellinappudu em chestamandi? That is offerings, right? Avanni kuda arpanalu ledante swechaarpanalu antaru. Second one. Rendava karyam enti? Third one is, moodava karyam, what I do is missions. Anaga missionary paricharyalu untayi kadandi, giving, helping to Israel, being helping someone, right? Anaga missionary paricharyalaku aidha Israel deshaniki gaani ledante inka vere vere paricharyalaku sahayam cheyadam. Three. మూడవ కార్యం. The fourth one is, నాలుగవది, helping widows, విధవరాండ్రకు సహాయం చేయడము. Praise God. Praise the Lord. The fifth one is, ఐదవ కార్యం, helping orphans, అనాథలకు సహాయం చేయడమండి. Praise the Lord. ఐదు సంగతులు. Go on doing it. చేస్తూ ఉండండి, ఇలాగే మీ జీవితంలో చేయండి, మీ జీవితంలో చేస్తూ ఉండండి. ఆమేన్.
the favor of God comes upon you. దేవుని యొక్క కటాక్షం మీద ధారాళంగా దిగి వస్తుంది. You need not worry about your finances, about your children, about you how you live. ఇవన్నీ ఇచ్చి నేను ఎలాగ బతకాలండి, నా పిల్లలు ఎలాగ బతకాలండి అని దయచేసి చింతించకండి. దేవుడు వాటిని అనుగ్రహిస్తాడు. Praise God. Praise the Lord. Amen. Amen. The favor of God comes upon you. దేవుని యొక్క కటాక్షం నీ మీదకి వస్తుంది. Amen. When you are in trouble, శ్రమలలో ఉన్నప్పుడు, see in Psalm 20. 20వ కీర్తన చూద్దామండి. కీర్తన verses 1 onwards. 20వ కీర్తన 1 నుంచి. May the Lord answer you in the day of trouble. May the name of God's Jacob's God protect you. ఆపత్కాలమందు యెహోవా నీకు ఉత్తరమిచ్చును గాక. Why he helps you? Because you heard that heart cry of Jesus. యేసు ప్రభు యొక్క హృదయములో ఆ కేకను విన్నావు కాబట్టి ఆయన నువ్వు కేకలు పెట్టినప్పుడు నీకు సహాయం చేస్తాడు. Second one, the doors open, right? రెండవసారి the Lord answers, the doors open. దేవుడు మొరపెట్టినప్పుడు ఆ ద్వారములు తెరవబడతాయి. Second. May he send you help from the sanctuary and sustain you from Zion. పరిశుద్ధ స్థలములో నుండి ఆయన నీకు సహాయం చేయును గాక. The favor comes. అక్కడి నుంచి నీకు సహాయం వస్తూ ఉన్నది. Third verse. మూడవ కార్యము. Third verse. May he remember all your offerings and accept your burnt offerings. See this. ఆయన నీ నైవేద్యములన్నిటిని జ్ఞాపకం చేసుకొనును గాక. నీ దహన బలులను అంగీకరించును గాక. ఎవ్రీ మంత్ ఐ యామ్ డూయింగ్ ప్రతి నెల నువ్వు చేస్తూనే ఉన్నావు అర్పణలు, కానుకలు, దశభాగాలు తీసుకొచ్చిస్తూ ఉన్నావు ప్రభు సన్నిధిలో. The favor of God opens the door. చూడండి, చేసినట్లల్ల నీకు దేవుని కటాక్షం అన్నది. Doesn't matter what happens, the economy of the world, the economy of your nation. దేశ ఆర్థిక వ్యవస్థ, ప్రపంచ ఆర్థిక వ్యవస్థ ఎంత కుప్పగూలినా పర్వాలేదండి. In the time of famine, కరువు కాలంలో కూడా Isaac was a rich man. ఇస్సాక్ ఎంతో ధనవంతుడుగా అయ్యాడు. The favor of God. దేవుని యొక్క కటాక్షం వల్ల కలుగుతుంది కార్యము. There was full of famine. కరువు కాలంలో Zarephath, the woman of Zarephath, her son and Elijah, 3 years they ate food. Zarephath అనే ఊర్లో ఆ విధవరాలు, ఆమె కుమారుడు ఎలియా మూడు సంవత్సరాల పాటు వారు ఎటువంటి కొరత లేకుండా భుజించారు. Amen. Amen. And the fourth verse says like this. ఇది 20వ కీర్తన 4వ వచనం అంటుంది. May he give you what you want. May he give you what your heart desires. And fulfill your whole purpose. నీ కోరికను సిద్ధింపజేసి నీ ఆలోచన యావత్తును సఫలపరచును గాక. The favor of God comes upon you. దేవుని కటాక్షం అండి ఇది. Praise the Lord. Praise the Lord. The doors will come. So this is personal experience. ప్రభుతో ఉన్నటువంటి వ్యక్తిగత సంబంధాన్ని బట్టి ఈ కటాక్షం నీకు కలుగుతుంది. Personal experience with God. వ్యక్తిగతంగా ప్రభుతో నీకు అనుభవం కావాలండి. Hallelujah. Praise the Lord. Amen. Amen. My brother and sister, నా ప్రియ సహోదరి సహోదరి, don't worry about anything. దేనిని చింతించకూడదు. దేని గురించి? The favor of God has come upon Joseph. యోసేపుకు దేవుని కటాక్షం వచ్చింది. And the wisdom of God came upon him. జ్ఞానం ఆయన మీదకి వచ్చింది. He became the governor of Egypt. ఐగుప్తు అధిపతిగా నియమించబడ్డాడు. Hallelujah. Hallelujah. Are you walking in the favor? మీరు అటువంటి కటాక్షంలో నడుస్తూ ఉన్నావా? Amen. Amen. ICEJ అనే ఒక సంస్థ ఉంది. Indian Christian Embassy in Jerusalem. International Christian Embassy in Jerusalem అండి. And these people work for Aliyah. వీళ్ళు ఏం చేస్తారంటే ఆలియా అనే ఒక పని అండి వాళ్ళ. ఆలియా అని హిబ్రూ మీన్స్ ఆలియా అనగా హెబ్రూ పదం అండి. దాని అర్థం ఏంటంటే and all the Jewish people were scattered in the world and sent out to the nation of Israel. ఆలియా అన్న మాటకు ప్రపంచవ్యాప్తంగా చెదిరిపోయిన ఇజ్రాయేలీలను కనుక్కొని వాళ్ళను ఇజ్రాయెల్ దేశానికి పంపించేందుకు సహాయపడే కార్యక్రమమే ఆలియా. This is the prophecy of in the book of Isaiah and Ezekiel. యెషయా గ్రంథంలో, ఎజ్కేల్ గ్రంథంలో కూడా ఈ ప్రవచనాన్ని చూడవచ్చు. ప్రభు రాకడకముందు, Before the Lord Jesus comes. ప్రభు రాకడకు ముందు. And one ambassador from India is in Bombay. He is an ambassador for whole India for this ICEJ. ఈ ICEJ సంస్థకు సంబంధించిన ఇండియన్ అంబాసిడర్ ఆయన బాంబేలో ఉంటారండి. ఆయన యు కెనాట్ కాల్ అంబాసిడర్ ఆర్ లేదంటే ఇక్కడ రిప్రజెంటేటివ్, రైట్? ఇక్కడ ఉన్నటువంటి ఆయన సీఈఓ మన భారతదేశం తరఫున ఆయన
సో హీ యూజ్ టు కలెక్ట్ ఆల్ ది మనీ ఫ్రమ్ ఇండియా అండ్ వర్క్స్ ఇన్ ఐసీఈజే. వాళ్ళు ఏం చేస్తారంటే ఆయన భారతదేశంలో ఇట్లా రకరకాల దాతల నుంచి తీసుకొని ఐసీఈజేకి పంపిస్తూ ఆ పని చేయడంలో ఉపయోగపడుతూ ఉంటారండి. ఆయన చెప్పిన ఒక సాక్ష్యం ఏంటి అంటే 1 ఇయర్ 2 ఇయర్స్ బ్యాక్ ఐ థింక్ 2 సంవత్సరాల క్రితం అనుకుంటా సడన్లీ వన్ డే ఒక రోజున ఇస్ ఇన్ ద హౌస్ ద గ్యాస్ సిలిండర్ బస్ట్. వాళ్ళ ఇంట్లో ఆ గ్యాస్ సిలిండర్ పేలిపోయి he was badly injured aina chaala gaayapaddadandi ivallanta kaalipoyindi baaga chanipoye paristhithilo unnaru and he was admitted in the hospital admit ayyadandi aina doctor said there is no hope doctor game ledandi nirikshan ledandi he is going to die namakam le chanipothadu ani annarandi he was lying in the bed atvanti paristhithilo padaka meeda padi unnadu aina he is lying in the bed aa marana padaka anti sadabuga aina attu unnadu that same night aa roju raatri the angel of the lord came down devuni dootha aina yoddaku digi vachi and the angel said devuni dootha annadu I know you are from Jerusalem nu Jerusalem lo nundi chesina karyamulu nenu erugudunu antunnadu and you are going to be healed nu swasthathanu pondukuntavani aa raatri devadutu cheppadu the angel went out devadutu vellipoyadandi aa maata the favor of god came devuni anugraham ayana meediki vachindi amen amen in one week kevalam oke varamlone he was totally healed and discharged poorthiga swasthatha pondi hospital nunchi vidudal cheyabaddadandi not telling stories but kathalu kaadandi testimony nijanga jarigina sangathana idi I forgot his name ayana peru ento marchipoyanu gaani nijamaina sangathanandi jarigina katha hallelujah hallelujah because god's favor came upon him because he supported devuni prajalaku aina chesina sahayanni batti he obeyed god's voice chudandi devuni vakyaniki aina videyata chupadani batti devuni kataakshamu aina kaligindi how he obeyed it because he had personal relationship with god chudandi devunto vyaktigatamaina sambandham kaligi unnadu kabatte devuni maataku videyata chupagaligadu god's love is not god's grace is not god's blessing is not god's favor god's favor is different devuni prema devuni krupa ga devuni krupa devuni aashirvadam kaadu devuni aashirvadamu devuni kataaksham kaane kaadu kataaksham anedi oka ప్రత్యేకమైనది ఇట్ ఇస్ పర్సనల్ ఫర్ యు కేవలం వ్యక్తిగతంగా ఒక్కొక్కరికి కలుగుతుంది ఇది ఎవరీ ఫాదర్ మదర్ అండ్ చిల్డ్రన్ ప్లీజ్ టీచ్ యువర్ చిల్డ్రన్ లెట్ దెం హావ్ పర్సనల్ రిలేషన్షిప్ విత్ జీసస్ తల్లిదండ్రులారా దయచేసి మీ పిల్లలకు బోధించండి వ్యక్తిగతంగా యేసయ్యతో మీ పిల్లలు సంబంధం కలిగి ఉండునట్లుగా చూసుకోండి యు విల్ నాట్ వరీ అబౌట్ యువర్ చిల్డ్రన్స్ ఫ్యూచర్ ఆ విధంగా చేసినట్లయితే మీ పిల్లల గురించి మీరు బెంగపడక్కర్లేదండి ది లార్డ్స్ ఫేవర్ విల్ కమ్ అపాన్ దెం ప్రభువే కటాక్షం వారి మీదకి వచ్చి వారిని స్థిరపరుస్తాడు ఆమేన్ ఐ వాంట్ టు క్లోజ్ నౌ ముగింపుకి వచ్చాం ప్లీజ్ నీల్ డౌన్ దయచేసి మోకరించండి అంత హల్లెలూయా హల్లెలూయా సే లార్డ్ ఐ యామ్ గోయింగ్ టు హావ్ పర్సనల్ రిలేషన్షిప్ చెప్పండి ప్రభువా నీతో నాకు అటువంటి సాస్ సన్నిహిత సంబంధం కావాలి ప్రభు నాకు నేను ఇష్టపడుతూ ఉన్నాను ఈ దినాల్లో ఈ యొక్క లాక్డౌన్ లో వాట్ ఆర్ యు డూయింగ్ మీరు ఏం చేస్తున్నారు ఒకసారి ఆలోచించండి టైం విత్ ది లార్డ్ ప్రభుతో సమయం గడపాలి ఈ సమయంలో ప్రే ప్రే ప్రార్థనందు మీరు గడపాలండి థాంక్ యూ లార్డ్ ప్రైజ్ ది లార్డ్ ఆమేన్ క్లోజ్ యువర్ ఐస్ కళ్ళు మూసుకొని అందరూ మోకరించి అడుగుతూ ఉండండి ప్రభువా కటాక్షము నాకు కావాలంటే నేను నీతో సహవాసానికి వస్తా ప్రభు అని చెప్పాను ప్రభు నేను వస్తాను ప్రభు మీ సహవాసానికి హల్లెలూయా యెస్ లార్డ్ అవును తండ్రి థాంక్ యూ లార్డ్ ఆమేన్ లార్డ్ బ్లెస్ యు యోసేఫ్ హల్లెలూయా థాంక్ యూ లార్డ్ The God who is with Joseph is going to be with you now. యోసేపు కు తోడైనా అదే దేవుడు నీకు తోడై ఉండబోతున్నాడు. The favor of God is going to come upon you. ఆ యోసేపు పొందిన కటాక్షం నీకు కూడా కలగబోతున్నది. యోసేపు తోడై ఉన్నవాడనీవే జనుల నడిసంద్రాన నడిపించినావే మోషేకు తోడై ఉన్నవాడనీవే నీ జనుల నడిసంద్రాన నడిపించినావే అరణ్యయాత్రలో అద్భుతాలు చేశావే ఆ
ఆకాశము నుండి ఆహారమిచ్చావే, బండ చీర్చి దాహము తీర్చిన అండవైన దేవుడవే. ఉన్నావు దేవా యుగ యుగములు ఉన్నవాడనీవే, తరతరములు వర్షిప్ చేయండి. అందు దేవుని అలాగే ఆరాధిస్తాం. థ్యాంక్ యూ లార్డ్. దేవుని కటాక్షం సింహాల బోనులో దానియేలు తోడై, ఆ అగ్నిగుండములో ఆబేద్నెగోలతో, యోసేపు కూతోడై ఆశీర్వదించి అధిపతిగా చేశావే, శ్రమలలో మాతోడై దేవుని సన్నిధి మీ గృహంలో దిగి వచ్చును గాక. ది ప్రెసెన్స్ ఆఫ్ గాడ్, ది ఫేవర్ ఆఫ్ గాడ్ కమ్ అపాన్ యు. దేవుని అనుగ్రహం నీ మీదకి వచ్చును గాక. థాంక్యూ లార్డ్. కమ్ క్లోజర్ టు గాడ్. ప్రభుకు సమీపంగా రా ఇప్పుడే. ది బైబిల్ సేస్ ఇఫ్ యు కమ్ టు నియర్ టు హిమ్ హి విల్ కమ్ నియర్ టు యు. నువ్వు ఆయనకు సమీపంగా వచ్చే, ఆయనకు మరింత సమీపంగా వచ్చే దేవుడు అంటుంది వాక్యం. లోయలో కష్టాల కడలిలో అత్తరికి చేర్చి నన్నాదుకొంటివే, కన్నీటిలోయలో కష్టాల కడలిలో అద్దరికి చేర్చి నన్నాదుకొంటివే. నా కన్న తండ్రియోలే కన్నీరు తుడచితివే, నీ కంటి పాపలా కాపాడు దేవుడవే. ఇమ్మానుయేలువై నీవు మాకున్నావే, ఉన్నావు దేవా యుగ యుగములు ఉన్నవాడ నీవే, తరతరములు కాలము యుగ సమాప్తి వరకు మా తోడై నీడై, ఉన్నావు దేవా
యుగ యుగములు ఉన్నవాడని వే తరతరములు ఉందు నన్నావు సదా కాలము యుగ సమాప్తి వరకు మా తోడై నీడై అమ్మా చెల్లి తమ్ముడు అందరూ వదిలిపెట్టి లేదంటే నీకు ఇష్టమైన వాళ్ళని కోల్పోయి బాధపడుతూ ఏడుస్తూ ఉన్నావా? ఎవ్రీవన్ హాస్ లెఫ్ట్ యూ, యు హావ్ లాస్ట్ యువర్ లవ్డ్ వన్స్ అండ్ యు ఆర్ క్రయింగ్ అవుట్. ద లార్డ్ సేస్ మై ఫేవర్ విల్ కమ్ అపాన్ యూ. ప్రభు అంటున్న మాట, నా కటాక్షం నీకు తోడుగా ఉంటుంది అంటున్నాడు. When Hagar went to the wilderness, హాగరు అరణ్యములో ఎటు తోచగా పరిగెత్తుకుండగా, she went and done and son wants to die because of no water, she started crying, the favor of God came upon her. అరణ్యములో నీళ్లు దొరక్క తన బిడ్డ చనిపోతాడని అపద కింద పడేసామ ఏడుస్తూ ఉన్నప్పుడు దేవుని కటాక్షం హాగరు కలిగింది. The Lord saved her. ప్రభు ఆమె కుమారుని మరణం నుంచి కాపాడాడు. In the village of Nain, Nain ane gramamlo the widow lost her son, oka vidavarali kumarudu chani poyadu, the favor of God came, aa chotu ki devuni kataaksham vachindi, the Lord touched and prabhu abidanu thaaki gave him life, abidanu batikimpa chesadandi. When Lazarus died, Lazaru maraninchadu, Jesus wiped out that tears of Mary and said, I am the resurrection and the life. Yesu prabhu velli Martha Maria vari kanniru chuchi antunnaru, nene punarutharamunu jeevamunayu naanu, the one who believes me will rise up from the dead, naa endu vishwasam unchuvadu tirigi lestadu maranam nunchi annadu. Many of you lost your loved ones, anekulu meelo priyulaina varini kolipoyi unnaru, this pandemic bhayankaramaina paristhiti gunda atuvanti nashtam meeku sambhavinchindi. But don't worry, the Lord raise them up on the last day. Chintinchavaddu bayapadavaddu prabhu varini aa kadavari dinana venta pettukoni raanai unnadu, because they have believed in Jesus, endukante prabhu nadu vishwasam unchi prabhulo nidrincharu kabatti. But we're thinking, what about my life now? Ippudu anukuntunnavu naa jeevitham ela ani aalochistunnavu? The favor of God will come upon you. Devuni anugrahamuni meediki raabothu unnadi. The favor of God comes upon each family. ప్రతి కుటుంబం మీదకి దేవుని కటాక్షం రాబోతూ ఉన్నది. Every door is closed, God is going to open a door. మూయబడిన ప్రతి ద్వారం మూయబడి ఉండగా దేవుడు ఒక ద్వారం తెరవబోతూ ఉన్నాడు. New opportunities. నూతనమైన అవకాశాలు మీకు కలగబోతూ ఉన్నాయి. New ways. నూతన మార్గములు తెలవబడబోతూ ఉన్నాయి. New pathways the Lord is going to open. కొత్త రహదారులు మీ కోసం ద్వారములు తెరవబోతూ ఉన్నాడు దేవుడు. Where there is nothing, the Lord's favor is going to work upon. ఎక్కడ ఏమీ లేని చోట దేవుని కటాక్షం పని చేసి అక్కడ నీకు మార్గం తెలియజేస్తుంది. Joseph never thought. యోసేపు అనుకునే లేదండి. This night he is sleeping in the prison. ఈ రాత్రి జైల్లో పడుకొని ఉన్నాడు. But next night he is sleeping in the palace. మరుసటి రోజు అధిపతిగా ఫరో రాజగృహంలో నిద్రించాడు. Who knows, my brother and sister, tomorrow you are going to be blessed. రేపు నిన్ను దేవుడు ఆశీర్వదిస్తాడు. Who knows, my brother, tomorrow the doors is going to open you. ఏమో రేపే నీకు ఆ ద్వారం తెరవబోతుందేమో. This night you are hearing the word, tomorrow morning a door is been opened. ఈ రాత్రి నువ్వు వాక్యం వింటుండగా రేపు ఉదయానికి నీకు ద్వారం తెరవవచ్చు. The favor of God is coming upon you. దేవుని అనుగ్రహం నీ మీదకి రాబోతూ ఉన్నది. Thank you Lord Jesus. ప్రభు నీకు వందనాలు చెల్లిస్తున్నామయ్య. Thank you Lord Jesus. స్తోత్రం తండ్రి, వందనాలు తండ్రి. Doctor said you are going to die, the favor of God is going to heal. డాక్టర్ లికు బతకవు నీవు అన్నా కూడా దేవుని కటాక్షం నీ మీదకి రాబోతూ ఉన్నది. Thank you Lord. ప్రభు నీకు వందనాలు చెల్లిస్తున్నాము.
Father, I thank you this night. తండ్రి రాత్రి వేళ మీకు కృతజ్ఞతలు చెల్లిస్తున్నాను. Let the favor come upon them. మీ కటాక్షం వీరందరి మీదకి వచ్చును గాక. Lord, we know that the love is not the grace of God. Grace of God is not the blessing of God, but the favor of God is different. ప్రభు మీ ప్రేమ మీ ఆశీర్వాదం మీ కృప మీ కటాక్షం అన్ని వేరు వేరు అని మాకు బోధించినందుకు వందనాలు. Thank you for your word. మీరు ఇచ్చిన వాక్యాన్ని బట్టి వందనాలు చెల్లిస్తున్నాము. This word be a great blessing for each and everyone. వీరందరికీ కూడా గొప్ప ఆశీర్వాదకరంగా వారి ప్రతి కన్నిటిని తుడిచివేయండి. Let the favor come upon them. మీ కటాక్షం వీరికి కలుగును గాక. No new doors. నూతనమైన ద్వారం. New ways. నూతన మార్గములు తెరవబడును గాక. New things happen to them. నూతన కార్యములు వీరి జీవితాల్లో జరుగును గాక. As the favor came upon Joseph, let the favor come upon them. యోసేపు కు మీ కటాక్షము తోడైనట్లుగా మా అందరికీ కూడా మీ కటాక్షం కలుగును గాక. Thank you, Lord. ప్రభువా మీకు వందనాలు. Let the people learn to live a personal life with you. మీతో వ్యక్తిగత సంబంధాన్ని గడపడానికి వీరందరూ నేర్చుకోవాలి. To hear your voice and to follow them. మీ స్వరాన్ని విని దానికి విధేయులగునట్టుగా వీరికి నేర్పించండి ప్రభువా. Lord, let your favor come upon our nations and upon nation and wipe out this virus, oh God. ప్రభువా మీ కటాక్షం మా దేశం మీదకి అనేక దేశాల మీదకి వచ్చి ఈ కరోనా వైరస్ ను తుడిచివేయును గాక. Let your favor come and heal all the people who have been attacked by this virus. కరోనా వైరస్ తో బాధపడుతున్న వారందరికీ మీ కటాక్షం వచ్చి వారి సంపూర్ణ స్వస్థత పొందుకొందురు గాక. Thank you, Lord, for this. ప్రభువా మీరు చేస్తున్నందుకు వందనాలు తండ్రి. Jesus name, my prayer. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. Amen. Hallelujah. Hallelujah. Oh, you're blessed, I think. Praise God. ఆశీర్వదించబడారని అనుకుంటున్నాను. I was excited by this word. నిజంగా ఈ వాక్యంతో నేను ఎంతో సంతోషిస్తూ ఉన్నాను. Something has gone through me and has touched the people. నాలోంచి ఆ ప్రభావం వెళ్ళి మిమ్మల్ని తాకినట్టు నేను అభిషేకించే దేవుని అభిషేకం నాలోంచి రిలీజ్ అయినట్టుగానే అనుభవిస్తున్నాను. నా ద్వారా మీ మీ మీదకి ఆ ప్రవాహం వచ్చిందని నేను నమ్ముతూ ఉన్నాను. The anointing of God which is upon us. నా మీద ఏదైతే అభిషేకం ఉందో అదే అభిషేకం మీ మీదకి వచ్చింది. The word has touched you. దేవుని వాక్యం మిమ్మల్ని తాకింది అని నమ్ముతూ ఉన్నాను. Amen. The anointing. ఆ అభిషేకం మీ మీదకి వచ్చింది. We are not great. మనం కాదండి గొప్పవాళ్ళం. The anointing. అభిషేకం ఆ కార్యము చేస్తుంది. Which is your, has touched you. ఇక్కడ ఉన్నటువంటి ఈ అభిషేకమే మీకు తాకి ఉన్నది. Praise God. Praise the Lord. Amen. Please Amen. Let us know your testimonies and comments. దయచేసి మీ ఒక సాక్ష్యాలు అదే విధంగా మీ అభిప్రాయాలు మాతో పంచుకోండి. Amen. Amen. Hallelujah. Hallelujah. Praise God. Praise Let God. Us know your prayer requests. అదే విధంగా మీ ప్రార్థన అవసరతలు కూడా దయచేసి మాకు తెలియజేయండి. We are going to pray for you. మీ అందరి కోసం మేము ప్రార్థన చేయబోతు. Take this blessings. ఆశీర్వాదాలు తీసుకుందాం. The grace of our Lord Jesus and the love of God, the fellowship of the Holy Spirit be with you all. మా తండ్రి అయిన దేవుని ప్రేమ మన ప్రభు అయిన యేసుక్రీస్తు కృప పరిశుద్ధాత్మ దేవుని సహవాసం మీకందరికి మనకందరికి సదాకాలం తోడైండును గాక. ఆమేన్. ఆమేన్. God bless you. దేవుడు మిమ్మల్ని దీవించును గాక. Walk in God's favor. దేవుని కటాక్షం కలిగి నడవండి. Good night. Good night. Shalom. Shalom.